요즘처럼 추운 날씨에 기침과 콧물이 많아지시진 않으셨을까요? 비염이 심해져 잠을 깊게 못 이루시는 분들도 많으실 겁니다. 급성 기관지염의 주된 증상은 지속적인 기침으로 가래가 동반될 수도 있으며 피로감, 미열, 호흡곤란 등의 다양한 증상이 나타날 수 있습니다. 기침을 힘들여 하다 보면 가슴이나 배 근육에 불편감이 생길 수도 있으며 항생제 치료 없이 호전되는 경우가 있으나 2차적인 세균성 폐렴에 합병될 가능성도 있기 때문에 각별히 주의하여 주기적인 관리를 해주는 것이 중요합니다. 추운 날씨로 기침을 자주 하시는 분들이나 자주 발생하는 급성 기관지염 관리를 원하시는 분들은 지금 영상을 끝까지 시청해주세요. 오늘은 환절기마다 찾아오는 기관지염에 좋은 차에 대해 알아보겠습니다. 1. 진피차. 첫 번째로는 진피차입니다. 귤 껍질을 말린 것을 진피라고 하는데 기운을 순조롭게 하고 비위 기능을 높여주는 대표적인 한약재입니다. 또한 진피차에는 베타카로틴과 루틴 등의 플라보노이드 성분도 풍부하게 함유하고 있어 호흡기 건강과 눈 건강, 소화기를 튼튼하게 하고 면역력 향상에 도움을 주어 피부 미용에도 효과가 있습니다. 진피차는 콜레스테롤과 혈당 균형을 유지하고 중성지방 수치를 낮추며 간 해독에 도움이 되는 수많은 활성 물질을 함유하고 있으며 항산화, 항염 작용을 하는 것으로 나타나 감기, 독감, 기침, 스트레스에 도움이 된다고 합니다. 진피는 숙성되는 동안 귤 껍질의 정유 성분은 소멸하기 시작해 항산화, 항염증 물질인 플라보노이드를 생성하기 때문에 함유된 플라보노이드의 양은 저장 기간이 길수록 증가하므로 양용 가치도 높아집니다. 진피차는 귤 껍질을 분리하여 구멍이 난 속구리 바구니나 채대나무채를 이용하여 그늘지고 통풍이 잘 되는 곳에 4에서 5일 동안 말린 후 물에 넣고 약불에 은근히 달여 껍질을 걸러낸 후 마시면 좋습니다. 2. 도라지차. 두 번째는 도라지차입니다. 도라지는 감기와 기관지에 도움을 줄 수 있으며 삶에 함유되어 있는 것으로 알려진 사포닌 성분이 함유되어 대사를 개선하고 항암, 위산 분배 억제, 콜레스테롤 개선 등 매우 다양한 효능과 효과를 가진 것으로 알려져 있습니다. 실제로 도라지에 함유된 이뉼린은 생쥐를 이용한 항암 실험에서 강력한 항암 효과를 보였다고 합니다. 또한 철분이 풍부하게 함유되어 있어 빈혈을 예방하는 데 좋으며 숙취를 해소하는 데도 좋아 음주를 한 다음날 차로 먹기에도 좋습니다. 도라지의 사포닌은 껍질에 많은 양이 함유되어 있기 때문에 도라지를 껍질째로 먹는 것이 가장 좋아서 껍질채로 말린 도라지 10에서 20g에 물을 반대를 넣은 후 물이 반으로 줄어들 때까지 달여내어 아침에 차로 마시면 건강한 생활에 도움이 되실 겁니다. 3. 생강차. 세 번째로는 생강차입니다. 생강은 전통적인 치료법으로 많이 사용해온 식품으로 호흡기 감염에 대한 항염증 효과를 가질 수 있다고 합니다. 생강은 천연 가래약이라고도 불리며 효과적으로 감기와 독감에 대항하게 해주는 항생 효능을 가지고 있습니다. 동의보감에도 생강은 소화를 촉진하고 구토를 완화하며 따뜻한 성질로 양기를 잘 돌게 하며 오장육부에 차가운 기운을 내보낸다고 나옵니다. 또한 생강은 마그네슘과 아연을 함유하고 있어서 혈액순환을 개선해주며 간에 나쁜 콜레스테롤이 쌓이는 것을 막아서 나중에 수많은 심혈관계 질환을 예방해주기도 합니다. 이런 생강을 따뜻하게 마신다면 겨울철 건강관리에도 도움이 될 것입니다. 다만 생강차를 직접 만드실 때에는 껍질은 차가운 성분이므로 껍질을 벗긴 후에 만드시는 것이 좋을 것입니다. 오늘은 기관지염 걱정이 있으신 분들이 드시기에 좋은 차 3가지를 알아보았는데요. 평소에 드시는 습관을 들이시면 비염, 기침, 감기 예방에 좋으실 겁니다. 영상이 유익하셨다면 구독과 좋아요, 그리고 댓글도 많이 부탁드립니다. 건강한 식생활을 통해 기관지염으로부터 자유로운 여러분의 삶이 되시기를 진심으로 응원합니다. 그럼 오늘도 건강한 하루 되세요. 이상 건강 알고리즘이었습니다.